도전해볼까? 네. 저희가 니토리에서 베개를 샀습니다. 이거는 모찌모찌한 베개고요. 그리고 약간 냉감으로 된 천이라서 엄청 시원해요. 저는 머리가 시원해야 된다는 얘기를 되게 많이 들었어서 약간 이렇게 일부러 시원한 재질의 베개를 선택하였습니다. 이거는 제 거고요. 남편께 메인이에요. 저 이렇게 생긴 베개 처음 봅니다. 이거 그리고 되게 비싸요. 이런 베개인데요. 되게 인체공학적으로 생겼어요. 여기는 귀가 이렇게 들어가는 데고 여기가 정면? 되게 굉장히 특이한 베개입니다. 그리고 사이즈도 굉장히 넉넉하고 커요. 생각보다 좀 단단한 편이고요. 이렇게 구멍이 나 있어요. 너무 신기하지 않나요? 저는 이게 너무 신기해요. 여기가 이제 목이 이렇게 닿는 부분이겠죠? 이게 이제 목, 이게 이제 정수리인데 너무 신기하게 생겼어요. 약간 코끼리 닮은 것 같기도 하고 이런 약간 인체공학적인 디자인의 베개였습니다. 여기는 또 이렇게 구멍 송송송 나 있고 오빠가 이제 밤에 잠을 잘 자고 싶으면서 구매했는데 한번 몇 밤 자보고 정확한 후기는 뒤에 글로 남길게요.